여기 있으면서 정말 흙먼지 먹고, 그리고 여기 손 하나 제가 안 댄 곳이 없거든요. 정말 2년여의 아주 긴 시간을 거쳐서 드디어 개소를 했습니다. 그래서 여기에 정말 많은 근로자분들이 오셔서 문화를 즐기시고, 그리고 기업인들이나 다양한 연구를 하시는 분들은 산업단지에서 더 발전하는 기업인으로 거듭나기를 제가 아주 많이 바라고 있습니다. 저는 여기서 드럼을 한번 배울까. 여기 와서 같이 차도 마시고 어떤 창작 활동도 하면서 같이 즐겼으면 참 좋겠습니다. 이 공간의 주인은 우리 시민들입니다. 특정 전문가나 예술인이 독점하는 그런 공간이 아니에요. 이 공간에 없는 것은 우리 시민들이 제안을 해서 함께 만들어 가시면 됩니다. 창공동 좋아요. 많이 들어오세요.